তুমি যেতা করবার করিলাও, কারণ আমি পুরা খবরটা লইলে, পুরা খবর যে সময় লইতাম পারমু নানি, তে বুঝিও, তুমার খবর আছে। তুমি যে খালি ফাড়ায় ফাড়ায় আমার লগে মিছা মাত মাতো, ই মিছা মাত খালি আমি তুমারে ছাড়াইমু, যদি খালি প্রমাণ পাইলে আমি। আমি কই মিছা মাতলাম? আমি তো কইলাম তুমারে আমি বালা পাই। এরে হুনো, তুমার মুখো ই জিনিসটা মানায় না, আমার একদম শুনতে বালা লাগে না তুমার মুখো ই মিথ্যে মাত। তুমি আমারে ওটা কইলা কিতা যে আমারে ছাড়া তুমি আর কেউরে বালা পাও না, আর আমি যেতা ইতা হুনরাম, ইতা কিতা হুনরাম, হ্যাঁ? এর লগে তুমার সম্পর্ক, হের লগে তুমার সম্পর্ক, ইতা কিতা? ইতা তুমারে মানষে লাগার, বুঝছো নি কিতা? আসলে, বিশ্বাস করো, তুমারে ছাড়া, আচ্ছা, তুমার মাথাত হাত দিয়া আমি কইছি না তুমারে আমি বালা পাই? কইছো তো, কইছো তুমি আমারে বালা পাও। একটা জিনিস যদি ঘটনা ঘটে না, মানুষ কিতা আন্দাজি কইবো, হ্যাঁ? তুমার ভিতরে সন্দেহ হামাই গেছে, আর সন্দেহ জিনিসটা বড় খারাপ। তুমি সন্দেহ থাকি বারইয়াও, দেখবায় নে, ঠিক আমি তুমারে বালা পাই। বালা না পাইলে এখন আমি কিতা তুমার লাগি অনো আইলাম না? বুঝলাম না, কিতা কইলা এমনি? সন্দেহ আমি তুমারে সন্দেহ কররাম, আমি তুমারে সন্দেহ কররাম। অবশ্যই। আমি তুমারে সন্দেহ কররাম না, যা হুনছি হাছাউ হুনছি। হাছাউ হুনছো না নি? হাছাউ হুনিয়া যদি থাকো, কুনু তথ্য প্রমাণ তুমার গেছে আছে? কুনু প্রমাণ পাইতায় নায়। তুমি খানোখা আমারে সন্দেহ কররায়। কিতা কইলা তুমি? অউ জিনিসও তো, অউ জিনিসও আমি চাইরাম, যেদিন প্রমাণ আতে নাতে পাইলিমু নানি, হউদিন তুমার লগে আমার শেষ, শেষ মাত কথা অইবো, দেখবায় নে। অখন ইনো উবাইয়া মাতরাম নানি, এরপর থাকি তুমি আমার দুই চউখ ভুলেও দেখতায় না। আহা, তুমি কেনে, আচ্ছা, কান্দিও না। ধরবায় না আমারে। হ্যাঁ? খবরদার, আমারে ধরবায় না। কেনে ধরলে কিতা অইছে? তুমি তো, আল্লাহ, তুমার লগে তো আমার একটা সম্পর্ক। তুমি কেনে অত নিষ্ঠুর অই যাও? তুমি কেনে ইতা কররায়? তুমারে কে কইছে আমারে মানুষটা কইতে পারবে নাম? নাম কইতাম না নি? তুমার নাম এখন কেনে কইতাম? এখন কেনে কইতাম? আমি প্রমাণ সহকারে তুমার লগে যেদিন ফাইনাল আমার মাত অইবো, ওদিন আমি তুমারে দেখাইমু কে কে কইছে। এখন তুমারে আমি কিচ্ছু কইতাম না। আমি তো ইলা কুন্তাও বুঝরাম না। তুমার লগে আমার একটা বিচ্ছেদ ঘটানির কেউ কুন্তা করলো না নি? এরে, এক কাম করো। হয়, হয়। মাইনষর তো খাইয়ার কুনু কাম নাই, তুমার লগে আমার বিচ্ছেদ ঘটাইবার লাগি বই রইছে মানুষ। আচ্ছা, তুমি এক কাম করো, মনটা একটু চেঞ্জ অইবো, আমরা একটু আটি না, দুইজনে আত ধরি আটি। কার আত ধরি আটতাম? তুমার আত ধরি? তুমার আত ধরি? তুমার আত ধরার চাইতে গাছর পাতা এগুর আত ধরি আটা বালা। ও, তখন তার মানে তুমি আমার লগে আর এখন আটতায়ও নায়, কথা কইতায় নায়? না, প্রমাণ পাওয়ার বাদ না পাওয়া পর্যন্ত তুমার লগে আমি আর আটতাম না। এখন তুমার লগে আমি একটুকু মাততাম না, একটুকু মাততাম না। কে? তুমি না মাতলে অইবো কিলা কও চাইন? আমি অত কও চাইন, অত পরিশ্রম করি অনো আইছি, আমার কত যায় ঝামেলা ফালাইয়া। কই তুমার লগে একটা মাত মাতি, তুমি ভুল বুঝলায় কেনে, অখান কইছো, তুমি তো কুন্তা কইরায় না আমারে। তুমি কিতা এমন প্রমাণ পাইলিবায়? আচ্ছা, প্রমাণ পাইলে আমারে কইও। আমি প্রমাণ পাইলে তুমার লগে আমার লাস্ট মাত অইবো। এর আগে তুমার লগে যদি মনে করো তুমি সত্যি, আর মানুষ যারা আমারে যেতা কইছে, ইতা সম্পূর্ণ ভুল, হউদিন তুমার লগে আমার দেখা অইবো, আর নইলে তুমার লগে অউ আমার লাস্ট দেখা, আর তুমার লগে আমার দেখা অইতো না। অইছে, অইছে, দেখা অইতো না কইলে অইবো। আমি যাইমু তুমার বাড়িত, তুমার বাড়িত গিয়া মাতাইমু, তুমারে দেখমু কিতা অয়, কে আমারে আটকায়। যাইও বাড়িত, আমি তুমার বাড়িত থাকার জাগা দিতাম না, যাইরাম। ই কিতা করো? হাছাউ যাওগি নি? আমার লগে লাগি গেছে। আচ্ছা, প্রেম বালা আমি একটা, দুইটা, তিনটা করছি, সমস্যা কিতা? আমি আমার সবটি মেনটেন করিয়া চলমু। মাইনষে কেনে ইতা কইতো? মাইনষর খাইটা কই। হুনো, তুমার মতন মানুষ আমার দরকার নাই। তুমারে কইছলাম একটা চেইন আনতায়। আচ্ছা, বালা কথা, চেইন আনতায় পারছো না। আতো করি এক মুঠ বাদামও তো লইয়া আইতে পারো। তুমি জানো আমি গরিব মানুষ, অত প্রেশার দিলে আমি কিলা কিতা করমু কও চাইন? আমি নিত আনিতে নিত বাজার করিয়া নিত খাওয়া লাগে, ইলা অইলে আমি চলমু কিলা? অত প্রেশার দেওয়া তো ঠিক নায়। হুনো, ইতা আমারে দেখাইও না। যে সময় আমার লগে পয়লা দেখা করতায়, যে shirt pant coat উট লাগাইয়া আইতায়, একবারে বাবু বাবু ভাব লইতায়, আর অখন আমারে ফেফড়ামি অবস্থা দেখাইরায়, কিতা লাগি, কুন কারণে? হুনো, হাছা কথা কইতে শরম নাই। পয়লা পয়লা শার্ট প্যান্ট, বালা বালা কাপড় চোপড়, ঘড়ি টড়ি লাগাইয়া আইছি। ইতা আমি আমার বন্ধুর কান্দাত তনে খুজি খুজি আনতাম। বন্ধুইন্তে অখন বুঝিলিছে, অখন আর দেইন না, বুঝছো নি? বুঝছি, ইতা বালা মানলাম। আর অউ যেন আমার লাগি ice cream, gift, অতা হতা লইয়া আইতায়, ইতার টেকা কই পাইতায়? ইতা টেকা আমি আমার বন্ধুইন্তর কান্দাত তনে খরচ আনতাম। অখন তারা খরচ দেওয়া বন্ধ করি দিছে, বুঝিলিছে। ঋণ করতে করতে ঋণর বুঝা অখন বেশি অইগেছে। অখন আর আমি পাররাম না, এরলাগি আনরাম না আমি। ও বুঝছি, ইতা তুমি প্রেমর নামে আমারে ফটানিত লাগছিলায় না নি, হে? অখন মানষর কাছে আমার মান ইজ্জত যাইবো, কইবো ছেছরা এগুর লগে প্রেম করলো, করলো তে করলো, এমন এগুর লগে করলো, সবতা মানষর কাছে খুজ্জানিয়া ব্যবহার করলো, ছেছরামি করলো, ছেছরা ফুয়ার লগে প্রেম, হে? অতা আছলো আমার কপালো। ছি, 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 মানষরে মুখ দেখাইতাম কিলা আমি? শরমে আমার অখন মাথা কাটা যার। তুমার গেছে কিতা অউ টেকা পয়সা আর রূপ সৌন্দর্য সবতা নি, আমি কুন্তা না? আমি তুমারে মন তনে বালা পাই, তুমি আমারে আর কুন্তা কও না কেনে, আমি মনো কুন্তা নিতাম না। আমার মনর মাঝে ইতা কুন্তা নাই, আমি তুমারে বালা পাই এবং পাইয়া যাইমু। হুনো, ইতা ভালোবাসা ফালাইয়া থও, আজকাল টেকা পয়সা ছাড়া প্রেম অয় না, বুঝছো নি? যার পকেটো টেকা নাই, তার লগে কিতার প্রেম? একটা আইসক্রিম কিনা খাওয়ানির অখন যোগ্যতা তুমার নাই। আমার আর থাকি বালা বালা বন্ধু বান্ধব আছইন, হতারে সময় দিলে কাটবো আমার বালা, হতার লগে প্রেম করলে আমার বালা যাইবো। ই সময়টা ইনো নষ্ট না করিয়া, বুঝছো নি? হুনো স্মৃতি, তুমি যতটুকু কইরায় সম্পূর্ণ ভুল কইরায়। মানুষর জীবন সবসময় এক তালে চলে না, এমনও তো আছে আমার দিন কিতা তুমারে বিয়া করার পরে বদলিতো নায় নি? যার অখন বদলিল না, তার আবার পরে বদলিবো কিলাখান? মানুষর হুনছি 12 বছর পর পর যুগ বদলে। আমার এমনও তো অইতে পারে তুমার বিয়ার পরে তুমারে বিয়া করিয়া যে সময় আমার ঘরো আনমু, হয়তো তুমি লক্ষ্মী অইতায় পারো, আর তুমারে দেখিয়া হয়তো আমার দিন ফিরি যাইতো পারে। ইলা অইবো নায়? অইছে, ইতা মধুর মধুর কথা কইয়া আমারে আর ভুলাইতা পারতায় না। থাকো তুমি তুমার মধুর ভালোবাসা লইয়া, আমি গেলাম। এরে যাইও না, এরে। যাও, যাও, যাও। বালা অইছে। আমি তুমার লাগি জীবনে কিতা না করলাম। বন্ধু বান্ধবর কান্দাত ছোট অইলাম, অপমানিত অইলাম, শেষ পর্যন্ত তুমিও আমারে অপমান করিয়া গেলায়গি। তুমার লাগি জীবনে কিতা না করলাম, তুমার লাগি আমি বন্ধু বান্ধবর কান্দাত আত পাতাইয়া টেকা আনছি, কাপড় চোপড় ফিনলাম খরচ করিয়া আনিয়া। আর আইজ বুঝতাম পারছি, তুমি আমারে বালা পাও না, তুমি টেকা পয়সারে বালা পাও। বালা অইছে, আইজও 1000 টেকা আনছিলাম তুমারে দেওয়ার লাগি, দেখছি না আর দেওয়া লাগলো না। আমি বুঝিলাইছি তুমি আমারে বালা পাও না, তুমি বালা পাও অন্য এগুরে। তুমারে দিতে দিতে আমি কত রকম অইযিমু। আল্লায় করে কাম বালার লাগিউ করে। হায় রে দুনিয়ায়। ফুরুত ভাই, তুমি কার লগে মাতো ইনো? আর কার লগে গো বইন? অউ তো, তুমরা তো জানো আমার লগে একটা সম্পর্ক আছিল স্মৃতির। অউ স্মৃতি আইজও আইছিল আমার টেকার সম্পর্ক করাত, টেকার সম্পর্ক। আইজও তাইর লাগি আমি 1000 টেকা আনছিলাম। আমি বুঝতাম পারছি তাই আমার লগে বায়া পড়ে না, বালা পায় না, আমারে মায়া করে না, আমার লগে প্রেম করে না। প্রেম করে কার লগে জানো নি? আমার টেকার লগে। ইগু বুঝি আমি আর টেকা দিছি না, অউ গেছইন গি তাইন। বালা অইছে। করে কাম আল্লায় বালার লাগিউ করে। ভালোবাসা, বালা লাগা। বালা লাগার উপরে আমার ঘিন্না আইছে। আমারটাও, আমারটাও, আমারে বালা পায় না, আরো জনরে বালা পায়, আরো জনরে বালা পায়। অউ একটু আগে দেখা করি আইছি, বুঝছো নি? আরে খালি এগুর লগে না, আরো কতগুর লগে যেন সম্পর্ক আছে। সাদিয়া। আমার মনটা ভাঙ্গি একবারে চুরমার অই গেছে। সাদিয়া, তুমি দুঃখ করার কুন্তা নাই। তুমি যারে মায়া করো, যার লাগি অত কিছু কররায় নানি, যে তুমার ভালোবাসা, হে আসলে তুমারে বালা পায় না, তাইন বালা পাইন আরো জনরে। আর তাইন যার লাগি দিওয়ানা অইছইন, যার লাগি পাগল অইছইন, তুমারে ছাড়িয়া যাইতা চাইরা। আসলে তাইন ইনো গিয়া সুখী অইতা না, কেনে জানো নি? তাইন যারে বালা পায়, হে বালা পায় আরো এগুরে, আরো এগুরে, আমার নিজর চউখর দেখা, ইতা কইতাম পাররাম না, বুঝছো নি? ইতা কিতা কও ফুরুত ভাই? তুমি তুমার নিজর চউখে দেখছো নি? অবশ্যই, আমার দুই নয়নে দেখছি, কিন্তু ইতা কেউরে কওয়ার মতো নায়। আমি বিশ্বাস করাইতে পাররাম না, আমি আমার নিজরে কুনু বিশ্বাস করাইতে পাররাম না। ইতা কিতা হুনরাম আমি? হাছা কইলায় নি তুমি ইতা? হ্যাঁ ফুরুত ভাই, আমার বিশ্বাস অর না। আমি যা বুঝার বুঝিলাইছি। আমি ইগু প্রমাণ সহকারে হাতে নাতে যেদিন ধরমু নানি, আমি তাইনরে একদিন আর আমার যতদিন লাগে আর কি, আমি শেষ দেখিয়া ছাড়মু। আর অউ ফুরি কে, অউ ফুরি কে, আমি তুকাইয়া বার করমু। অবশ্যই। তুকাইয়া বার করমু আমি। অবশ্যই, তুকাইয়া বার করার দায়িত্ব তুমার, আমার কওয়ার দায়িত্ব আমি কইছি। এর বেশি আমি কুন্তা কইতাম চাইরাম না, বুঝছো নি? কই যাইতা আছলা যাওগি, কিতা করবায়, মনো দুঃখ নিও না। আসলে, ফুরুত ভাই, তুমার আমারও কপাল খারাপ, আমারও কপাল খারাপ। আর না অইলে আমি তাইর লাগি অত কিছু করার বাদে তাই আমার টেকার বায় চাইছে, আমার বায় চাইলো না, গেলো। যাউক্কা, আমার মনো দুঃখ নাই। অখান আমি কইতাম চাইরাম ফুরুত ভাই, তুমারে সান্ত্বনা দেওয়ার মতো আমার কাছে কুনু ভাষা যায় নাই, কারণ তুমি যে না, আমিও না, তুমি যে গাঙ্গো ভাসরায়, আমিও গাঙ্গো ভাসরাম। হুনো সাদিয়া, আমারে হুরুবেলায় আমার দাদায় একটা প্রশ্ন করছিল যে, "ফুরুত, কও চাই দুনিয়াত সবচাইতে ব্যর্থর জাগা কুনটা? ব্যর্থর জাগা কি?" আমি ই সময় বুঝছি না, আমারে বুঝাইয়া দিছে, বুলে, "কিতা?" বুলে, "প্রেম।" মানুষ জানে ইটার মাঝে ছেঁকা খায়, ব্যর্থ অয়, তার বাদেও জানিয়া হুনিয়া মানুষ গিয়া প্রেম করে, বুঝছো নি? আসলে আমি ই সময় বুঝছিলাম না, অখন বুঝরাম না দাদার কথা। যাও। আচ্ছা, ঠিক আছে। ভালা থাকো তুমি। যাই। আমিও দেখি কিতা করা যায়। আল্লাহ। আচ্ছা, তুমারে এখান কথা জিকাইছাই। আমার লগে বিয়া অইবার আগে তো তুমার বক্করর লগে সম্পর্ক আছিল, প্রেমর সম্পর্ক। কিন্তু অউ যে বিয়ার আইজ অতদিন অইলো, যে তুমি, তুমার গেছে মানে এই যে ভালোবাসার কুনু ফিলটাও পাইলাম না। আসলেও কিতা বক্কররে ভালোবাসতায় না কিতা, ইটা এমনে? ই কিতা কও, হে? বক্কররে তো আমি ভালা পাইতাম না। আসলে তখন তো আমি ছোট আছলাম না নি। মনে করিয়া নেও, তখন আমি পুতুল খেলার মতো খেলা খেলছিলাম, আর কিচ্ছু না। আর তুমি আমার প্রথম ভালোবাসা, তুমিও আমার শেষ ভালোবাসা। ও, প্রথম ও শেষ ভালোবাসা আমি, না নি? অবশ্যই। ইটা কিলা সম্ভব? মানে, তুমি কিতা আমারে সন্দেহ কররায় নি? সন্দেহ অইলো গিয়া সব, তারপরে খেলা অউক, পুতুল খেলা অউক, যেছাতা অউক, তুমি তারে ভালা পাইছো। ভালা পাইয়া আবার এখন যে বাটে চলাফিরা লাগের, তুমি তারে চিনো না। অথচ আমি, আমার পক্ষে তো সম্ভব নায়। আমি তো তুমারে আসলে যেলা ভালা পাইছি, অলা পাইয়াও যাইমু, ভবিষ্যতেও পাইমু। কিন্তু তুমার মানে কইলাম না নি, অউ যে কইলাম ছোটবেলার পুতুল খেলা, তখন তো আমি খুব ছোট আছলাম, আসলে আমি বুঝতাম না। বক্কর ভাই আমারে যেলাখান বুঝাইছইন, আমি অলাখানউ বুঝছি। না, আসলে অউ যে বক্করর লগে আর এমনে অউ যে পুতুল খেলার ছলে আর কুন কুন জাগাত গেছলা? কুনুখানো যাওয়া অইছে না, কইলাম না নি, আমি তখন খুব ছোট আছলাম। আর বাদ দেও না ইতা কথা, এখন যখন তুমি আমার জীবনো আইগেছো, আইছো, তাইলে তো ইখান আর বক্কর ভাইর কথা আর না। শাম্মী, ইনো মনে হয় তুমার ভুল অর। খুব ছোট নায় তো। অউ তো 1 বছর আগেউ তুমার লগে আমার বিয়া অইবার আগ খানো, মানে আগ মুহূর্ত বক্করর গেছ তন অনেক গিফট আনছো, যেগুলা আমি স্বয়ং চউখে দেখছি। কত সুন্দর দুইওজনে আত ধরিয়া রাস্তাত, বাহ, কবুতরর জুড়া লাখান যাইতায়, বেড়াইতায়, খুব ভালা লাগতো। কিন্তু এরপরে সবটা জানা হুনার বাদেও আমি যে তুমারে বিয়া করছি, কেনে জানো নি? কেনে? তুমি অত কিছু জানার পরেও তুমি কেনে আমারে বিয়া করলায়? সত্যি তো, কেনে তুমি আমারে বিয়া করলায়? এর মাঝেও কিতা কুনু উদ্দেশ্য আছে না কিতা? হ্যাঁ, আমার একটা উদ্দেশ্য আছে। কিতা উদ্দেশ্য? উদ্দেশ্যটা অইলো, তুমি বিয়ার আগে বক্করর লগে যেলান প্রেম করতায়, অলান আমার লগেও প্রেম করছো। প্লাস আরো তিন চাইরটা মানষর লগে তুমি প্রেম করছো। তুমার একটা উদ্দেশ্য আছিল প্রেম করার, যে সবর লগে প্রেম করিয়া তারার গেছ থাকি মূল্যবান গিফট, কথা কথা। যখন গিফট দেওয়া বন্ধ অইযিতো বা তুমার প্রয়োজন শেষ অইযিতো, তখনউ তুমি ইটা মারি ফালাই দিতায়। আর আমি তুমারে বিয়া করলাম কেনে জানো নি? দেখলাম তুমার এই যে প্রেমর যে নেশাটা জাগছে, এলাকার আর কুনু ফুয়াইন বাকি থাকতা না। দুই চাইর জনে হয়তো তুমারে কিবান এমনে ভালা পাইতো পারে, কিন্তু অনেক ফুয়ায় তুমারে মন থাকিন ভালা পায়। কিতার লাগি ভালা পায়? এই প্রেমর কারণে আমি দেখলাম যে অনেক যুবক অকল নষ্ট অইযায়, বিভিন্ন নেশাগ্রস্ত অইযায়। আমি অউ ফুয়াইন্তরে অতার আত থাকিন বাঁচাইবার লাগি আমি তুমারে বিয়া করছি। তুমি ভুল বুঝরায়, তুমি আমারে ভুল বুঝরায়। তুমি যেটা কইতে চাইরায়, হয়তো কিছুটা সঠিক, কিন্তু সম্পূর্ণটা সঠিক না। কথায় আছে না নি, আমরা সব দেখা সত্যি না, দেখার মাঝেও কিছু আমারে কইতে দেও। অউ যে তুমার রূপ, যৌবন, সুন্দর সুন্দর কথাবার্তা, অগুইন্তর মাধ্যমে তুমি ফুয়াইন্তরে ঘায়েল করতায়। ঘায়েল করিয়া তুমি তারার গেছ থাকি তুমার স্বার্থর লাগি অনেক মূল্যবান জিনিস নিতায় গিফট হিসাবে, কিন্তু তুমি একটা বার চিন্তা করতায় না তার ভালোবাসাটার কথা। তুমি ভালোবাসার মূল্য দিছো না, দিছো শুধু তুমার স্বার্থটার লাগি। এখন তো দেখরাম তুমার স্বার্থ অইখানো আছে, খালি তুমি আমার স্বার্থর চিন্তা কররায়, তুমার স্বার্থর চিন্তা কররায় না। তুমি তো জিদের বশে আমারে বিয়া করছো, ভালোবাসিয়া বিয়া করছো না। খালি আমারটা দেখিও না, নিজেরটাও দেখো। স্বার্থ নায়, আত্মরক্ষা লাগে। কারণ আমিও তুমারে মন থাকিন ভালা পাইতাম, মন থাকিন ভালা পাইতাম, কিন্তু আমি দেখলাম তুমি 8-10 জন মানষর লগে যে ব্যবহার কররায়, তারা সহ্য করিলিতো পারে, কিন্তু আমি পারতাম না। আমি তুমারে মন থাকিন ভালা পাই, হয়তো কিবান আমি আত্মহত্যা করলাম অনে। এর লাগি নিজরে আত্মহত্যার গেছ থাকিন বাঁচানির লাগি আমি আমার আত্মরক্ষা করলাম তুমারে বিয়া করিয়া। আর তুমি আমারে বিয়া করছো কেনে? কইতাম নি? কেনে? তুমি আমারে বিয়া করছো যে আমার ধন সম্পদ, ওগুলা দেখিয়া। এগুলা স্বাভাবিক, সব মেয়েরাও চায় তার স্বামী প্রতিষ্ঠিত থাকতো, তার বাড়ি ঘর থাকতো। এটা তো টেকা পয়সা থাকতো, হ্যাঁ, ধন সম্পদ থাকতো। অস্বাভাবিক কিছু না, আমি অস্বাভাবিক কিছু করলাম না, কিছু কইরামও না, এটা স্বাভাবিক। আচ্ছা শাম্মী, তুমি ও যে ফুয়াইন্তর লগে যে প্রেম প্রেম খেলিয়া, তোমার কোন জিনিসটা ভালা লাগতো? মানে তুমি কি আরামটা পাইতায় ও যে অতটা ফুয়ার লাইফ নষ্ট করো? তুমি ধরতে পারো, এগু এক ধরনের নেশা আছলো আমার, প্রেম করার নেশা। একজনরে যখন আমার ভালা লাগতো, তার লগে আমি প্রেম করতাম। আস্তে আস্তে প্রেম করতে করতে তার প্রতি আমার ঘৃণা জমি যাইতো। তারপর আরেকজনর কান্দাত যাইতাম, আরেকজনর কাছে যখন ঘৃণা ধরে যেত, আরেকজনর কাছে যাইতাম। ধারাবাহিকভাবে আমি একজনের সাথে, আরেকজনের সাথে, আরেকজনের সাথে প্রেম করতাম। তবে একজনরে আমি মন থাকি ভালা পাইছিলাম, সবাইরে ভুলি গেলেও তারে কোনো দিন আমি ভুলতে পারতাম না। এখনো তার কথা আমার মনে পড়ে। মন থাকিন ভালা পাও একজন মানষরে। এরে, আমি ও মানুষটার নাম খান্তা হুনতাম চাইরাম। কে ও সৌভাগ্যবান ব্যক্তি, একটা বার কও। ধরতে পারো তুমি। আমি? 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 না, না, না। তুমি আমারে সান্ত্বনা দিরায়। আমি নায়। ইখান আমি ভালা করি জানি যে আমি নায়। আমি ছাড়া তোমার আর একজন আছে, যারে মন থাকিন ভালা পাও। তবে যেসারে ভালা পাও, ই ব্যাপারে আমি তুকাইতাম না, তুকানিত যাইতাম না। একবার জিকাইছি, তুমি কইছো না যেহেতু, আমার আর তুকানির দরকার নাই। তবে আমার একটাউ ভালা লাগে, তোমারে যে আমি হকলতা ছাড়াইয়া আমি যে বিয়া করতাম পারছি, তুমি যে আমার অনো আইছো, অনো থাকরায়, অখানউ শুক্রিয়া, আর কিচ্ছু আমার দরকার নাই। তুমি না কইলায় বাজারো যাইতায়, বাজারো যাইতায় না নি? ওই, ওই, বাজারো যাইতাম, বাজারো যাইতাম। আচ্ছা, যাই হোক, কতটা মাতলাম, আমি বাজার থাকি আই, আইয়া এক লগে খাওয়া দাওয়া করমু। আর যদি পুরানা তোমার কোনো ধরনের অভিজ্ঞতা থাকে, ওগুন কইবায়, আমরা শেয়ার করমু। ওকে? ওকে। যাই, তান দিকে একটা কল দিই। আমি তোমারে ইনো আনলাম এক দরকারে। দরকারটা অইলো, তুমি যে মোবাইলে আমার লগে মাতো না নি, ই মোবাইলে আখতা লাইন কাটি যায়, তে গের গেরি করে, বুঝা যায় না। ও নয়া একটা মোবাইল আনছি তোমারে দিবার লাগি, বুঝছো নি? ওগু দিয়া মাতবায় আইজ তুমি আমার লগে। তুমি আমারে অত দামি মোবাইল দিরায়, আমার তো বিশ্বাস অর না। আর অত টেকা খরচ কররায় কেনে তুমি? ইয়া আল্লাহ, ও এক কথা কইলায় নি, আমার ভালোবাসার মানুষ কয়জন কওছান? তোমার লাগি যদি খরচ না করি, তে কার লাগি করতাম? যাই হোক, তোমার লগে আমার সম্পর্ক দীর্ঘ অইবো। কারণ অইলো গিয়া, তুমি আমারে মন থাকি ভালা পাও, আর ভালা পাও দেখিয়া তুমি আমারে অত দামি দামি জিনিস গিফট কররায়, বুঝছো নি? খালি তো মোবাইল না, আরো কত জিনিস আছে দিবার, তোমারে দিমু। তুমি খালি আমার মন জুগাইয়া থাকো, দেখবায় নে, কুনু জিনিসের লাগি তোমার অভাব অইতো না। অবশ্যই আমি তোমার লগে থাকমু, তোমারে ভালা পাই, পাইয়া থাকমু। অখন কিতা লাগি আইছো? হ্যাঁ? তোমার প্রেমিকা কই? সাবেক প্রেমিকা, হ্যাঁ? ছেকা দিয়া গেছইন গি নি তোমারে বেকা করিয়া? এরে, তুমি কিতা কররায়? ও কিতা কইলায়? আমার সাবেক আবার প্রেমিকা কে? তুমি ছাড়া আমার কেউ আছে? আমারে কিতা সান্ত্বনা দিরায় নি? তুমি ছাড়া আমার আর কেউ আছে? হ্যাঁ? নতুন করি তোমার নাম কিতা কওয়া লাগবো নি? তোমার পুরা ডিটেইলস সহ কওয়া লাগবো নি তোমারে, হ্যাঁ? আমি সবতা জানি, আমি সবতা জানি। যত চেষ্টা করো না ধামাচাপা দেওয়ার লাগি, পারতায় না। আসলে একটা কথা কইলাম কিতা, মাঝখানো একটা মেয়ে আমারে একটু, মানে, হে আমারে ভালা পাইছে, ঠিক আছে? আমি তো তারে ভালা পাইতাম না। কেনে? ফুরিতে তো আমারে সবতা কইছে। তুমি ই ফুরিরে কততা গিফট নিয়া দিছো, কততা নিয়া দিছো। তারে লইয়া রিস্কাত বেঁধে ঘুরাইছো, হবায় গেছো, হবায় গেছো, কত বড় বড় দামি দামি রেস্টুরেন্টো নিয়া খাওয়াইছো। হ্যাঁ? ইতা কিতা মিছা কথা কইছে নি? ফুরুতে মিছা কথা কইছে না। খালি ফুরুত নায়, আমারে অনেকে কইছে। তুমি না করলে কিতা মাইনষে আমারে কইলো নি অনে আন্তাজি, হ্যাঁ? হের মাঝে এখন কিতা করছে ফুরিয়ে? ফুরিয়ে কিতা করছে এখন? ও তোমার চাইতে দ্বিগুণ টেকাওয়ালা বেটার লগ ধরছে। ধরিয়া এখন ও বেটার লগে চক্কর দে, ও বেটার লগে এখন ঘুরায়। তোমার এখন কুনু টাইমও নাই। হউ ফুরির হাতা থাকি ছেকা খাইয়া এখন আমার কান্দাত আইছো না নি? ফুরুতর বাইচ্চা তোমারে অততা কইছে না নি? হ্যাঁ? আসলে বিশ্বাস করো, হে যতখান কইছে সব হাছা নায়। ঠিক আছে, তবে ফুরিটায় আমারে ভালা পাইতো। এর লাগি কিতা, আমি তো আর হুটহাট একজনরে হরাইয়া দিতাম পারি না। ও দুই একদিন এমনে দেখা অইছে, রাস্তাঘাটো এমনে দেখা অইছে। হোটেলো তোমার খেয়াল অইছে? না, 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 কুনু হোটেলো নায়। এমনেও দেখা অইছে। এরপরে তাইর তো বিয়া অই গেছে, আদায় পাইছি আমি, বুঝছো নি কিতা? এখন অইলো গিয়া তাই তাইর জামাই লইয়া থাকবো, আর আমি তো আর তুমারউ আছি। না, আমি তুমার নায়, আমি এখন কেউররও নায়। আমার ফ্যামিলি এখন আমারে যেনো বিয়া দিবো, আমি অনো বিয়া বইমু। আমি দেখিলাইছি, তুমি আমার লগে বেইমানি করছো। কিতা কইলা? আমি তুমার লগে বেইমানি কুন বালা করলাম? আমি তো তুমার লগে কুনু বেইমানি করছি না। আমি তো মাঝখানো কিছুটা দিন তুমার থাকি একটু হরিয়া থাকছি। দূরই থাকলে প্রেম আরো গভীর অয়। আমি দেখলাম তুমার আর আমার প্রেমর গভীরতা কতটুকু, ওই আমি হরিয়া থাকছি। ওটার লাগি হরিয়া থাকছো? কও না কেনে, হি ফুরি যদি তুমারে থইয়া যাইতো না, তাইলে অউ ফুরিরে তুমি ঠিকউ বিয়া করলায় অনে। ইখান কও না কেনে, ইখান কইতে কিতা খুব বেশি কষ্ট লাগে, হ্যাঁ? আচ্ছা, মনো করো আমি একটা ভুলও করি লিছি বালা। এখন তো আমার আচ্ছা। আমার আচ্ছা। কেনে, ইয়া তো ধরার অধিকার কিতা আমার? না, অধিকার নাই। অধিকার তুমার বউত আগে গেছে। কুন অধিকারে তুমি আমার আত ধররায়? কুন অধিকারে? কুন মুখে? তুমার লগে আমার একটা সম্পর্ক আছে। ও অধিকারে। সম্পর্ক শেষ। কইলাম না নি, সম্পর্ক একবারে শেষ। এখন আমার মা বাপে আমারে যেনো বিয়া দিবো, আমি অনো বিয়া বইমু। আমার মনর মাঝে তুমি অনেক কষ্ট দিছো। আর না, প্রচুর কষ্ট পাইছি আমি তুমার কাছ থাকি। তুমার কাছ থাকি ই ধরনর কুনু কিচ্ছু আমি আশা করছিলাম না। খামোখা কেনে আমি বই রইছি কিতার লাগি? কুন দরকারে, কুন লাভে আমি কেনে বই রইছি? আমারে আর তুমি কুনুদিন খবর দিবায় না। কুনুদিন খবর দিবায় না। আমার লগে দেখা করার চেষ্টাও করবায় না। আচ্ছা, কুনতা মাতা লাগতো নায়, এমনে বও, আমি তুমারে দেখি। দেখি। আমি অনো বইতাম? অয়। বউত সময় বইছি। বউত মাত কথা মাতিছো, আর নায়। আমি যাইরাম। অনেকদিন পরে দেখছিলাম, একটু দেখতাম চাইছিলাম। তোর বাচ্চা তো লাগে, না নি? এই মনির আলী, এই, অনো খাড়া। তুই কিতা লাগাইছস? তুই কিতা লাগাইছস তুই জানোস না? স্মৃতির লগে আমার বউত দিনর সম্পর্ক, হ্যাঁ? অখন আমি কিতা করতাম? আমি কিতা করতাম মানে? এই, এই তুই স্মৃতির লগে বালা বাইয়া করস কেনে গিয়া? আমি স্মৃতির লগে তোর সম্পর্ক কিতা? সম্পর্ক অইলো তাই আমারে বালা পায়, আমিও তাইরে বালা পাই। এই, স্মৃতির লাগি আমি আমার ইজ্জত খুয়াইছি, টেকা পয়সা খুয়াইছি, স্মৃতির লাগি আমার জান দিতে প্রস্তুত। এই বেটা, তোরে বালা পাইতো তো ঠিক আছে, কিন্তু ইতা অখন শেষ, ভুলি গেছে তাই। অখন আমারে তাই মন তনি বালা পায়। আমি বুঝোস না নি, দামি মোবাইল দিছি, অ্যান্ড্রয়েড সেট, আরো কততা দিমু তাইরে কইছি, যা লাগে। অখন তুই যে কস তোরে বালা পায়, অখন আমারে বালা পায় না, অখন আমি কিতা করতাম কছাইন? এই, এই, তাই আমারে বালা পাইতো ঠিকউ, কিন্তু তুই লুভো ফালাইয়া, তুই লুভো ফালাইয়া তাইরে নিছস। এই বেটা, তুই অখন লেউড়ি অইগেছস, তোরে বালা পাইবো কিলা? আজকালকার ভালোবাসা অইলো গিয়া টেকা, টেকা না থাকলে জানালা বায়দি ভালোবাসা ফালাইয়া যায়। তুই অখন কিতা কইতাম তোরে, টেকা না ছাড়া নানি কুনু বায়দি যাইতে পারতো না, আটতে গেলে টেকা, খাইতে গেলে টেকা, ঘুমাইতে গেলে টেকা, বুক ফুলাইয়া আটতে গেলে টেকার দরকার, টেকা ছাড়া কুনু মাত নাই। এই, তুই আমারে কিতা কইতে? আমার যদি সত্যিকারর ভালোবাসা অয়, তো টেকার লোভ ছাড়িয়া একদিন আমার কান্দাত ঠিকউ আইবো। ইতার টাইম নাই অখন, টেকা ছাড়া কুনু মাত নাই, বুঝছো নি? চলতে গেলে টেকা, টেকা, টেকা। এই, হ্যাঁ? তুই চিনস না, আমি চিনি। তাইরে তো তুই আমার তনে বালা বেশি তুই চিনস না। হ্যাঁ। তুই বেশি চিনস না, তুই আমার মাথা নষ্ট করিস না। তুই কয়দিন ধরি ভালোবাসা করছস তাইর লগে? এই, দীর্ঘদিনর ভালোবাসা, আমার দীর্ঘদিনর ভালোবাসা। হ্যাঁ। অখন আমি কিতা করতাম? তাই আমার কান্দাত আইছে, আমি তাইরে দিরাম কততা, অখন আরো ইতা দিমু আরো কততা। তুই কিন্তু আমার মিজাজ খারাপ করাইলি। কিতা মিজাজ খারাপ করাইলি? এই, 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 কিতা অইছে রে? কিতা অইছে রে? এই, দেখি, মনির আলী, মনির আলী। এই, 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 ছাড়, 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 তুই ছাড়, ছাড়, ছাড়। উঠো। ছাড়, অইছে। ছাড়ি দে, এই, কইলাম ও ছাড়তে। ছাড়ি দাও ভাই আমারে। তুই উঠ। আমারে ছাড়ি দাও। উঠোস না। আমারে কছাইন, কিতা অইছে তুমরার? তার কত বড় সাহস! হে আমার প্রেমিকারে, আমার প্রেমিকারে পয়সার লোভ দেখাইয়া, মোবাইলর লোভ দেখাইয়া লইয়া গেছে গি। তাই আমারে কয় অখন আর বালা পায় না। এ হাছা নি রে? হাছা না রে ভাই, আমি কিতা করতাম? তার প্রেমিকা আমারে আইয়া কয় অখন বালা পায়, ইগু কে চিনে না তাই, অতা কর আমারে। এই। এই, অখন বুঝছত নি? মাইনষর ক্ষতি করলে নিজর ক্ষতি অয় দুনিয়াত। তুই যে কাম করছত জানোস নি কিতা? হ্যাঁ? তুই সাদিয়ারে হে কইছে কিতা জানোস নি? হ্যাঁ। সাদিয়ারে কয়, কয় আমি বুলে শাম্মীর লগে লাইন মারি, প্রেম করি, অগুরে লইয়া ঘুরাই, অতা করি করি না নি কিতা হে আমার লগে লাগাইছে রিফু। আচ্ছা হে বেটা, ইকটা তো অইলো গিয়া বেটা আমার পার্ট টাইম, মূল তো অইলো গিয়া আমার সাদিয়া। কত বড় বেড়া লাগাইছে দেখরায় নি, বিপদগার। ও, তুমি আটকাইও না রে বাবা, আমি অগুরে আরো চুপ দিলাই। এই, এই তুই দিবে আর আমি কিতা মার খাইমু নি? আমিও ধরি লইমু। এই, পেটফুতি করিস না, তোর উপরে আমার রবিশ খারাপ আছে। কেনে বা? তোমার রবিশ আমার উপরে খারাপ অইতো কেনে? কেনে, তুই সাদিয়ারে কইছত না নি? সাদিয়ারে কইছত না নি আমার সম্পর্কে? তাই আমারে জিকাইছে লাগি আমি কইছি। এই, জিকাইছে লাগি তুই কইতে নি? আমারে কসম দিছে বা, অখন কসম বড় না, খোয়া বড়। আস্তে আস্তে মাত, গলা বাইরা। ওই, তুমি বাবা আটকাইও না, আমি দিলাই তারে না, না, একটু। উবা, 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 তুই তো তারে দিবে। এর উপরে আমার ইয়ো আছে, এক কাম কর চাই। অগুরে দে চাই না, একটা। আম্মি। আম্মি। তুমি কেনে মানে? তুমি আমার বাড়িত আইছো কেনে? তোমারে দেখবার লাগি। দেখবায়? আমার আবার নতুন করি দেখার কিতা আছে? তোমার কত বড় সাহস, তুমি আমার বাড়িত আইছো? হ্যাঁ? আমার জামাই, আমার জামাই যদি একবার দেখতে পারে। না, না, তাইন তো ওদিকে যাইরা, বাজারো যাইরা দেখলাম। তার মানে তুমি তাইনরে দেখছো? তুমি তাইনরে দেখি আইছো না নি? কেনে আইছো? কেনে? কেনে তোমার অত শত্রুতা? কেনে আমার সংসার ভাঙ্গার লাগি আইছো? না, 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 তোমার সংসার ভাঙ্গার লাগি তো আমি আইছি না। আমি আইছি তোমারে একটু হজাগ করিয়া দিবার লাগি। তুমি তো আসলে আগে ইলা আছলায় না, তুমি কত চালু একজন মানুষ, তুমি হঠাৎ করি যে নিজরে বলি লিলায়, নিজর অস্তিত্বরে বলি লিলায়, তোমার যে কুন্তা তোমার মাঝে নাই, ইটা তো আমি বুঝতাম পারলাম না। আমার মাঝে কুন্তা নাই? আমি কিতা নিজরে বলি লিছি? তুমি কিতা কইতে চাইরায়? আমি কইতাম চাইরাম অউ তো, তুমি তো আগে একটার পর একটা প্রেম করতায়। আমার জানা মতো আমার লগে প্রেম চলাকালীন সময় ই ভাইসাবর লগে তোমার সম্পর্ক অইছে। তাছাড়া আরও পাঁচ সাতজন তোমার তখনও লাইনো আছে এবং সবর গেছ থাকি বালা বালা দামি গিফট তুমি নিতায়, টেকা পয়সা নিতায়। এখন যে তুমি এক ঘরি অই গেলায়, তোমার খারাপ লাগে না? খারাপ? খারাপ লাগতো কেনে? আগে যেটা করছি, করছি। এখন আমার বিয়া অই গেছে। আমি এখন আমার সংসার লইয়া বেশি ব্যস্ত। তো তুমি ইতা কইরায় কেনে? কেনে? ইতা কথা কইরায় কেনে? হুনো, সব জিনিসর একটা ধর্ম থাকা দরকার। তোমার মাঝেও তোমার একটা ধর্ম থাকা দরকার। তুমি একই লেভেলে চলবায়, সব সময় এক লাগান চলবায়। হঠাৎ করি তুমি তোমারে বদলাই লিলে, ইটা অইলো গিয়া। আমি আমারে বদলাইছি না, আমি আগে যেলাখান আছলাম, অখনো অলাখান আছি। না, তুমি আগে যেলা আছলায় ইলান নায়, তুমি এখন বদলি গেছো। তুমি প্রেমো পড়ি গেছো, তুমি মোহর মাঝে পড়ি গেছো। আর মোহর মাঝে পড়িয়া কিন্তু তোমার জীবনর ক্ষতি করিলিরায়। না। তুমি কত বড় একটা সুযোগ পাইছো, এই সুযোগটারে তুমি কামো লাগাও। এই মুহূর্তে আমি তোমারে যেই কথাগুলা কই, তুমি ওগুলা খালি হুনিয়া রাখো এবং দেখিও, আমি তোমার বাদ কইলাম না বালা কইলাম। আমি প্রেমো পড়ছি না, আমি আগে যেখান আছলাম, ওলাখান আছি। সাব্বাস। আমি প্রেমো পড়তাম কেনে? সাব্বাস। প্রেম তো আমার কাছে একটা নেশা। হ্যাঁ, নেশা ছাড়া আমার কাছে আর কিচ্ছু না। আমি তো ওটাও চাই। তোমার ধারণা ভুল, আমি প্রেমো পড়ছি না। আমি আগে যেলাখান আছলাম, অখনো ওলাখান আছি। হয়তো আমি একটু আমার সংসারে ইম্পর্টেন্ট, একটু সময় দিলাম, আর কিচ্ছু না। কিন্তু আর কিচ্ছু না। কিন্তু ই সংসার তো তোমার কামো লাগতো নায়। তোমারে আমি একটা জিনিস কই, তুমি মনো রাখো, তুমি বুঝো। আমি তোমারে যেটা কই, তোমার ভালা লাগে। এখন আমি এখান থাকি যাবার পরে তুমি তোমারে গুছাইয়া সব কিছু তুমি তোমার সুখে তুমি চলবা। কইরাম না আমার লগে তুমি যাও, কইরাম না তুমি আমার লগে যাও, তোমার যারে ভালা লাগে তার আত ধরিয়া তুমি যাও, কিন্তু তুমি এভাবে এক ঘরো বন্দী অইয়া থাকা আমি চাই না। তুমি আগের মতো মুক্ত পাখি, উড়াল দেও আকাশো, তোমার কোনো বাধা থাকতো না। মেঘ, মেঘের পরে রইদ, রইদের পরে আবার মেঘ, তুমি উড়িয়া বেড়াইতায়। তুমি কেনে এক ঘরো বন্দী থাকতায়? না, আমি তো বন্দী না, আমি তো মুক্ত আকাশে পাখির মতো। আমারে তো কেউ ধরিয়া বান্ধিয়া রাখতে পারতো না। আমি মুক্ত, আমি স্বাধীন, আমি স্বাধীন। না, না, আমি তো ভুল, ভুল পথে। বক্কর, হ্যাঁ? সত্যি আমি ভুল পথে পা দিলাইছিলাম। তাইলে? তো তুমি আমার চোখ খুলি দিলাইছো। তাইলে তোমার এখন কাম কিতা জানো নি? তোমার কাম অইলো গিয়া এই সংসারর যত মূল্যবান সম্পদ আছে, টেকা, সোনা, যত রত্ন আছে, সব তোমার করিয়া নিতায়। এবং তুমি স্বাবলম্বী অইতায়। তুমি কেউরে স্বাবলম্বী অইবার লাগি এই পৃথিবীত জন্ম লইছো না, এটা তোমার মনো রাখতে অইবো। মনো রাখমু, মনো থাকবো আমার। বক্কর, বক্কর কই গেল? আমার কাছে কেনে লাগলো বক্করে আমারে ডাক দিল, আমি বারইছি। বক্করে আমারে কিছু বুঝাইতে চার। ও বক্করে সত্যিও কিতা আমারে বালা পাইছিল নি? নাইলে তো ইলাখান বুঝানির কথা না। বক্করে মনে হয় সত্যি আমারে বালা পাইছিল। ও তাইলে তো আমারে বুঝাইলো। হ্যাঁ, আমি তো ভুল করলাম। আমি তো প্রেমও করতে পারি না। প্রেম তো আমার কাছে নেশা। নেশা প্রেম আমার কাছে। আমি কোনো সময় প্রেম করতে পারি না। আমি প্রেম করতাম না। বক্করে যেতা কইরা, আমি ও কথা কাজে লাগাইমু। কাজে লাগাইমু। কাজে লাগাইমু। অমরুদ, ওই দেখ রে ভাই, তোর লগে মাইর করিয়া তাইরে আমি মনির আলী? ওই। ই অবস্থা কিতা? তাইরে আমি বালা পাইছিলাম তোর লগে মাইর দরবার করিয়া, কিন্তু তাই কিতা করলো? লাস্ট পর্যন্ত আমার সবতা লইয়া গেছে গি, আমারে ফকির বানাইয়া, প্রেম করিয়া আমি ফকির। অখন কিতা ভিক্ষার প্লেট আতো নি? কিতা করমু তে, আমার সবতা লইয়া গেছে গি। বুঝছো? অখন বুঝছো? আমি কইছিলাম নি, আসলে তাই পয়লা আমারে বালা পাইছিল, আমার টেকারে বালা পাইছিল। যে সময় দেখছে আমার গেছে টেকা পয়সা নাই, অউ সময় গিয়া তুমার লগ ধরছে। আর তুমি মনো করছো যে ফুরুতর প্রেমিকারে বাগাইয়া নিয়া তুমি রাজ করলি, নায় নি? আমি বুঝছি। তুমি কোটিপতি অইযিবায়। আমি তাইরে কইছিলাম, বুলে, "থাকি যা আমার লগে, হয়তো আমার দিনও বালা অইযিতো পারে।" অখন আমার দিন বালা, এনিওয়ে, আমার কুনু সমস্যা নাই। আমি বালা খাইরাম, বালা চলরাম, ও ভাই, আমার কাপড় চোপড়র অবস্থা। অখন আল্লায় আমার দিন ফিরাইছে, বুঝছো নি? কই যাইবে অখন? আর কই যাইমু, আটি আটি বাজারে দি যাইমু। অখন কিন্তু আমি আর আগর ফুরুত রইছি না ভাই। 10টা টেকা দেস না কেনে, আস্তা দিন ধরি কিচ্ছু খাইছি না, খাইলাম নে। হুনো, ডাকে একটা কথা আছে, যায় দিন বালা, আয় দিন খারাপ। তুমার অখন দিন আইছে খারাপ, কুনতা করার নাই। ধরো, 10 টেকা খুজিছো, আমি তুমারে 20 টেকা দিলাম। বালা থাকো, ইখান নিয়া বালা কুনতা খাও, শরীলর উন্নতি করো। বালা থাকো, আল্লাহ আল্লাহ। শাম্মী, ও শাম্মী। জিনিসপত্র নিয়া যাও, মানুষটারে ডাকলেও দেয় না। কিতা করো, করো। সর্বনাশ! সর্বনাশ, ই কুন কাম অইলো? হে? আলমারি ভাঙ্গা, আমার নগদ 2-2.5 লাখ টেকা, সোনা দানা, কাপড় চোপড়, শাম্মী নাই। হে? হায় রে বেইমান, হায় রে বেইমান, আমি তোরে ভালোবাসলাম, শেষমেশ তোরে আমি বিয়া করলাম, তুইও প্রতিদান দিলে নি আমারে? হ্যাঁ, আমার লগে বেইমানি করি তুই গেলে গিয়া। হ্যাঁ, আমার অত টেকা, আমার সাধর গয়না দেখলায় নি, সবতা লইয়া গেল গিয়া। আসলে ও তাইর লাখান ফুড়িন্তর কারণে সমাজো অত বাদ, অত বাদ কাম অয়। একটার পর একটা প্রেম করিয়া ফুয়াইন্তরে ধ্বংসর মুখো ফালাইয়া শেষমেশ বিয়া একটা অইলো, কিয়া অগুরে ডাকাতি করি লইয়া ভাগি গেল। হায় রে আমার কপাল, শেষমেশ প্রেম করিয়া আমি অইলাম ফকির।